나무가 없다. 밖에서 활동하는 일이 많으니까 한두 번만 더 하면 될 것 같은데. 일단 나무 해줘요. 근데 나무를 조금 균등하게 잘랐으면 좋겠어. 일정하게. 안녕하세요. 첼리팜 스토리의 첼리파머입니다. 저희 채널 보시고 좋아요도 눌러주시고 댓글도 달아주시고, 그리고 저희 채널 계속 보시면서 아직도 구독 안 하신 분 계시더라고요. 저 봤어요, 많이. 그쵸? 그 사람 엄청 많이 봤어요. 저도 혼나요, 만나면. 혼내줄 거예요. 구독 눌러주시고요. 그리고 잘 보셨으면 댓글도 한 번씩 달아주시면 감사하겠습니다. 감사하겠습니다. 저도. 자, 오늘은 아, 그거 하지 마. 하지 말까? 헉, 저거 바람에 다 찢어졌어. 바람이 얼마 불었으면. 세상에, 이 강풍. 오늘까지 바람이 부네요. 다 찢어졌다. 저거 큰일 났다. 이거 어떻게 올해 한 번 더 쓰려고 그랬는데. 저도 4, 5년 동안 난로에 넣는다고 통나무를 잘랐는데 맨날 자를 때마다 삐뚤삐뚤 사이즈가 크고 작고 눈대중이 잘 안 되더라고요. 그래서 정확하게 30cm로 자르고 싶은데 어떨 때는 막 크고 작고 하니까 제가 오늘 아주 꿀팁을 알려드릴게요. 딱 자석 하나 있으면 될 것 같은데, 이 자석으로 정확하게 30cm로 또는 뭐 40cm 좋지만 제가 원하는 사이즈 일정하게 나무를 자를 수 있는 방법을 알려드리겠습니다. 정말 그 자석 하나로 되는 거야? 자석. 안 될 것 같은데. 네오디엄 자석이라고 좀 강력한 자석이거든요. 이렇게 골이 달려있는 자석이 있어요. 요거 하나에 한 3,000원, 비싸면 3,000원, 온라인 마켓에서 구입하시면 몇백 원에도 구입할 수 있는 것 같아요. 반지 같네. 네. 다음에 필요한 건 이런 강선, 이거로 30cm를 측정을 해야 되거든요. 5cm 정도 체크하고 35cm 할게요. 그러면 여기서 여기까지는 30cm가 되는 거고 5cm. 그 다음에 약간 용접자리가 필요하니까 요만큼 커팅. 요 정도 커팅. 이거 자르고요. 그리고 여기를 이렇게 표시가 되게끔 기역자로 꺾을 거예요. 이렇게. 근데 이 강선이라 안 꺾어져요. 굉장히. 그래서 꺾을 수 있도록 일단 뭐야? 부러졌다. 용접해버려야지 뭐. 이렇게 찍어서 용접하지 뭐. 용접하려고 일부러 그런 것 같은데? 그런 것도 있어. 자, 그리고 금방 한데. 자석 나와라. 자석이 여기 요렇게 들어갈 거야. 요렇게 요만큼을 잘라야 돼. 요만큼. 저 요만큼도 너무 짜. 요거 두께만큼만 자르면 될 것 같아. 요만큼. 요렇게. 기가 막히다. 기가 막히다. 코가 막히다. 여기다 이렇게 용접만 한번 뜩 지지고 앞에 여기 꺾어지게 용접만 한번 지지면 돼. 간단하지? 다 만들었는데 자석이 안 붙으면 어떡하지? 아까 그런 일이 일어나지 않는다니까? 다 만들었습니다. 그게 완성이야? 응, 끝! 오늘의 완성품. 일단 테스트를 먼저 해보고, 여기 자석이 안 붙으면 오늘 헌일한 거거든? 될지 안 될지는 지금 이제 달렸어. 여기에 붙어야 되나? 안 붙으면 오늘 헌일한 거예요. 붙겠지 설마? 붙었네. 확실하게 붙었네. 떼어봐. 자석이긴 자석이. 좋았어. 이제 여기 색깔을 좀 강하게 칠해야 돼. 그래야 이게 딱 눈에 띄거든? 쟤랑 이제 표시가 나게? 나무를 좀 어차피 끄집어내야 되니까 그동안 여기다 색칠을 해서 예쁘게 칠해놓고, 섞어놨잖아요. CC오일하고 휘발유하고. 요 페트병은
자동차 워시액통 있죠. 그게 제일 좋아요. 휘발유가 오래돼도 날아가지가 않아. 나무가 지금 저희가 좀 잘라놔서 미리 보관한다고 내가 잘라놔서 그런데 처음에 나무 갖고 왔을 때 이게 먼저 있었으면 내가 체크를 다 해놨겠지. 그치. 자, 사용법은 이래요. 표시만 해놓는 거예요. 쭉 나무에다가. 자. 이게 표시된 거요? 이렇게 표시된 거. 아, 그 센치 30cm였나? 그러니까 여기 큰 나무에다 해볼게요. 다시. 자, 여기서 또 3cm. 나무에다가 다 표시해놓는 거예요. 처음에. 다음에 얘를 빼서 놔두고 표시된 금대로 와, 진짜 자루 된 듯이 일정하네? 그러니까 미리 선을 그어 놓는다고 생각하면 되는 거네. 선긋기를 미리 하는데 편하잖아. 예쁘게 딱 주맞춰서 자르기 좋고 삐뚤삐뚤거리지도 않고 예쁘잖아. 맞아. 보기에는 예쁘고 넣기도 난로에다가 우리는 좀 비슷한 크기를 넣어야 되니까 응. 하나에. 또 만들고 보니까 편한데 이렇게 쉽게 만들걸. 아, 진짜 이렇게 만들걸. 진작 만들었어야 될 것 중에 하나네. 오늘 이거면 오늘 떼죠? 오늘 밤에 우리? 아, 이거면 때 밤에? 응. 여러분, 얘 이름을 뭐라고 하면 좋을지 댓글에 달아주세요. 그거 원래 명칭이 있어요? 없어요. 없어. 우리가 정해야 되네. 얘 명칭 콘테스트. 뭐가 상이 있어야지 그럼. 그래, 기발한 그 이름을 한번 여러분들이 지어주세요. 기발한 이름, 웃기면서 재밌는 이름을 지어주시면 제가 사과지 한 박스 드리겠습니다. 댓글에 달아주시면. 한 명에게? 한 명? 한 명? 그 우리 마음에 들어야 되는 거잖아. 그치, 우리 마음에 들 때. 아니면 거기에 좋아요 많이 달린 글로. 어쨌건 우리가 기준점을 만들어서 드릴게요. 이거에 아주 기발하고 재밌는 이름을 지어주시면 저희가 사과즙 한 박스 드리겠습니다. 가끔 이거 해야 되겠다. 우리 사과즙 엄청 많은데. 댓글에 이거 이름 달아주시면 사과즙 드릴게요. 한 박스. 자, 오늘은 톱 가이드라고 해야 될까요? 뭐라고 이름을 붙여야 될지 전 걱정하지 마세요. 이름을 시청하시는 분들이 정말 기발한 이름을 또 정해주시니까 우리는 그때까지 기다리면 됩니다. 네, 그래서 이거를 제가 개발한 건 아니고요. 누군가 만들어서 사용하는 걸 봤어요. 근데 우리나라 사람은 아닌 것 같았어요. 그래서 제가 저한테 너무 좋을 것 같아서 여러분들한테 소개시켜 드렸거든요. 만드는 방법도 너무 쉽잖아요. 그리고 요거 자석만 하나 쓰면 되는데, 요거를 용접 못 하시는 분은 그냥 저기 철용 접착제를 붙여도 될 것 같아요. 아, 진짜 용접이 문제네. 네. 용접 못 하시면 또 다른 방법이 있을 것 같아요. 이런 식으로 만드시면 되니까, 대신 여기만 자석으로 만드시면 되니까 이렇게 만들어서 사용하시면 정말 깔끔하게 이렇게 좀 보여드려요. 저거 앞에 이렇게 예쁘게 정말 원하는 사이즈로 똑같이 자를 수 있답니다. 유익한 정보를 여러분한테 전해드리려고 이렇게 찍어봤는데 어떠셨는지 모르겠습니다. 저희 채널 앞으로도 더 시골 생활할 때 필요한 간단한 소품 도구들도 만들면서 여러분들이 대신 못하는 거 한 번씩 저희들이 대리 만족을 느껴드리게 만드는 거 보여드릴게요. 나중에 기능 인천하셔서 또 응용해서 활용하시면 좋겠습니다. 네, 오늘도 저희 영상 함께 해주셔서 감사드리고요. 또 구독과 알림 설정, 좋아요, 댓글까지 써주실 거죠? 그럼 다음 영상에서 또 만나요. 안녕. 눈부셔. 안녕히 계세요.